హాయ్ అండి. వెల్కమ్ టు అవర్ ఛానల్. తెలుగు ఇండస్ట్రీలో ఎంతమంది యాంకర్స్ ఉన్నా కూడా సుమా కనకాల గారికి ఉన్న క్రేజే వేరు. తన యాంకరింగ్ మాత్రమే కాదు, యాంకరింగ్ చేసేటప్పుడు తన పర్ఫెక్ట్ టైమింగ్స్తో ఇంకా ఎంతోమంది అభిమానులను తన లిస్ట్లో చేర్చుకుందని చెప్పుకోవాలి. అయితే సుమా కనకాల గారు తన ఫ్యామిలీకి సంబంధించిన బెస్ట్ మూమెంట్స్ని కానీ, ఫన్నీ వీడియోస్ని కానీ తన సోషల్ మీడియా ద్వారా ఎప్పటికప్పుడు అభిమానులతో షేర్ చేసుకుంటూ ఉంటారు. ఆ వీడియోస్ అండ్ ఫొటోస్ కూడా అభిమానులను ఎంతగానో ఆకట్టుకుంటూ ఉంటాయి. అయితే రీసెంట్గా సుమా కనకాల గారు నేచర్లో ఉన్న ఒక వీడియోని షేర్ చేసుకున్నారు. అలాగే కొన్ని పిక్స్ని కూడా సోషల్ మీడియా ద్వారా షేర్ చేశారు. ఇవి చూసిన అభిమానులు అందరూ కూడా నేచర్ ఈస్ ద బెస్ట్ మేడం విత్ యువర్ క్యూట్ స్మైల్ అంటూ కామెంట్ ద్వారా తెలియజేస్తూ ఉన్నారు. ఇప్పుడు ఈ వీడియోలో సుమా గారు షేర్ చేసిన ఆ వీడియోస్ని మీరు చూసేయండి. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. సుమా కనకాల గారి యాంకరింగ్ పై మీకున్న అభిప్రాయాన్ని మా కామెంట్ బాక్స్ ద్వారా తెలియజేయగలరు. ఇటువంటి మరెన్నో ఇంట్రెస్టింగ్ లేటెస్ట్ అప్డేట్స్ కోసం వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ అవ్వగానే పక్కన బెల్ బటన్ కూడా క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.